তুমি তওবা করে নাও, আমার আল্লাহর তওবার দরওয়াজা খোলা এবং আমার ক্ষমা এত বেশি প্রশস্ত আর বড়, যা তুমি কল্পনার মধ্যে আনতে পারবে না। শুধুমাত্র বলো ক্ষমা করে দেওয়ার জন্য, আমি আল্লাহ মুহূর্তে তোমার গুনাহকে নেকি দিয়ে বদলে দেব। নাই সুবহানাল্লাহ, নাই সুবহানাল্লাহ, নাই। দুস্ত বুজুর্গ আহবাব, সারা দিনকুর মধ্যে মোবাইলো রিং বাজাইন আমার যুবক ভাইয়াইন্তে। একটা রিঙ্গর মধ্যে কুনু নাত বা হামদ শুনতে পাই না, খালি টান কুর পাম, ওটা রিংটোন লাগায়, ঠিক না? ডর করে হুনতে, মাথা উতা মানে বিরিঙ্গি দিয়া উঠে, ওটা রিংটোন আমার যুবক ভাইয়ে লাগায়, বুঝা যার নি? আমি ট্রেনে আইছি, মুসলমান যুবক, কিতা যুবক? মুসলমান। আখতা কয়, টঁ চাঁ বাদাম কয়। কইলাম, মানু মারি লাইছে রে, জানে রে। মেসাব অকল দুইজন বুয়াত। হে অনো আল্লাহর পাক কালাম, হয়তো কালাম, হর কাঁচা বাদাম। কাঁচা বাদামর ভিউ অয় ইউটিউবো 55 মিলিয়ন। আর আব্দুল বাসিতর লেজায় তিলাওয়াত করলে, নাজমুস সাকিবর লেজায় তিলাওয়াত করলে, ইটাত ভিউ অয় 2K, 3K, ঠিক না নি? মাতো না কেনে? কিন্তু কাঁচা বাদাম, ইটার কুনু ফায়দা নাই, বেনিফিট নাই। এক বেটায় গাইছে গান কাঁচা বাদামের, আর আমার যুবক ভাইয়ে বানাইছে রিংটোন, ঘুমো গার, পেশাবো গিয়াও গার, লেট্রিনো গিয়াও গার, রিংটোন বাজার, বাজারো গিয়াও কাঁচা বাদাম খর, ফায়দা তা কুন্তা অর নি? লগে জায়গা খামার, বা বাকি যারা ইউটিউবো আপলোড করি খামাইতরা, হে তো গার, হে কেমন খামার? মাতইন না কেনে? আইজ তো 31 তারিখ রাইত না নি, মাতো না কেনে? আজকের রাত্রে লামাম অইব কেমন, তার কুনু সীমা আছে? মাতো না কেনে? 31st night, ইটা তো আমরা মুসলমানর নায়, এমনকি ভারতবর্ষর লাগিনও নায়। যদিও পরবর্তীতে ইংরাজি ক্যালেন্ডারটা বাধ্যতামূলক করা হয়, ইটা তো ইন্ডিয়ান ক্যালেন্ডার নায়, ইটা তো মাতৃভাষার ক্যালেন্ডারও নায়। আমরা বাংলা আজকে কত তারিখ কইলে আমিও কইতে পারতাম না, বুঝা যার নি? কারণ অইলো ইংলিশ আমরা দিলর ভিতরে হামায়, কিন্তু আরবি মাস বাংলা মাস হামায় না, বুঝা যার নি? দুস্ত বুজুর্গ আহবাব, ইংরাজি সেই ইংল্যান্ডর, ব্রিটেনর ইংরাজি ভাষাভাষী মানুষ যারা, যে দেশর মানুষ, ইউরোপ কান্ট্রি, তারার শুরুয়াত অইলো গিয়া এই 31st নাইটরে তারা বরণ করে, new year day হয়, happy new year celebration, তারা সেলিব্রেট করে। আমরা ভারতবর্ষর মানষে তো সেলিব্রেশন করার কথা নায়, আর বিশেষ করি মুসলমান অকলে তো করার কথাও নায়। মুসলমান ভাইয়ে happy new year, happy মানে সুখী, হ্যাপি মানে সুখী। নিউ ইয়ারও তুমি সুখী থাকবায়, এর কুনু সার্টেনিটি কোরআনে দেয়নি যে অমুক গাঁওত অমুক ভাইসাব অউ আমল করবার কারণে আগামী এক বছর সুখী থাকবা, happy, happy new year. Line আছে? মাতো না কেনে? কুনু একটা সার্টেনিটি, বেলে তাইন তাহাজ্জুদ মিস না করলে এক বছর সুখী থাকবা, বুঝলেন? পাঁচ ওয়াক্তর নামাজ তকবিরে উলার সহিত পড়উক্কা, মুসিবত আইতো নায়, বুঝলেন? মুসিবত ইটা কিন্তু আইব, ইটা আল্লাহর পরীক্ষা। নমাজ বাড়াইবা, মুসিবত বাড়িব, সুবহানাল্লাহ। তার মানে নমাজর ভিতরে অ্যাটেনশন তুমার কেমন, ইটা আল্লায় জানবার লাগিন মুসিবত তুমারে দিবা, সুবহানাল্লাহ। এই দুনিয়ার মধ্যে আরাম পাইবার লাগিন তো আমার আওয়া নায়, এইটা আপনার মুসলমানে বুঝে না। যার লাগিন বড় গুনাহ ঘটে, যার লাগিন ফাওয়াহিশ ঘটে, যার লাগিন লামাম অবিরত ঘটে। সকালে লামাম ঘটে, দুপুরেও ঘটে, গাড়ির ভিতরেও লামাম, গাড়ির থাকি লামিয়াও লামাম, সকালেও লামাম, ঈশার নামাজ বাদেও লামাম, আপনার কম্বলর নিচেও লামাম নামক গুনাহ চলের, হাতের গুনাহ চলের, জিব্বার গুনাহ চলের, ঠুটের গুনাহ চলের, পায়ের গুনাহ চলের। কইন নাউজুবিল্লাহ। এই লামামে, এই ছোট ছোট গুনায় পরবর্তীতে বড় গুনার মধ্যে নিয়া ফালায়। এখন বুঝছইন তো? আল্লাযীনা ইয়াজতানিবুন, যারা বিরত থাকে, ইটার এক তর্জমা অইলো গিয়া, এরাই বিরত থাকে, যারা লামাম গুনার থাকি বাঁচিয়া থাকে, যারা ছোট গুনারে ছাড়ে, তারে বড় গুনায় ছাড়িয়া দৌড়ায়। সুবহানাল্লাহ কউক্কা। কোন সময় দৌড়ায়? বেলে তুমার রবর বায় তুমি চাও, إن ربك واسع المغفرة, তুমার রবের ক্ষমাটা বড় ব্যাপক। পুষ্করিণীর মতো মনো করিও না, বরাক নদীর মতো মনো করিও না, প্রশান্ত মহাসাগর মনো করিও না, আটলান্টিক মহাসাগর মনো করিও না, আকাশ মহাকাশ মনো করিও না। আমার আল্লার ব্যাপক বিস্তৃতি মায়া, ইটা তুমি তুমার ইমাজিনেশনর মধ্যে আনতে পারতায় নায়। তুমার ইমাজিন, তুমার থিঙ্কিং আর ফিলিংসর ভিতরে আল্লার মায়া কতখান বুঝতে পারতায় নায়। এর লাগিন তুমি লামাম ছাড়ো, আল্লারে ডাকো, লামাম ছাড়ো, তসবি আদায় করো, টুটের গুনা ছাড়ো। আল্লাহ, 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 জোরে করইন, আল্লাহ, আল্লাহ, আল্লাহ। অউ আল্লায় কইতরা স্মরণ করাইয়া দিবার লাগিন। ধনী মানুষ, গরিব মানুষ, অহংকারী, নিরহংকারী, আসমানেদি উড়া, মাটি বায় চলা, সবরে আল্লায় দিলো ধাক্কা লাগাইয়া ফরমাইন, তুমরা ফাউরি লাইলায়নি? إذ أنشأكم من الأرض। এর আগে কইতরা, هو أعلم بكم। هو মানে আল্লাহ, أعلم জানইন, بكم তুমাতান কর্মকাণ্ড সম্পর্কে। সুবহানাল্লাহ। তুমাতান আল্লায় সব জানইন। লামাম কররায়নি, বড় গুনা কররায়নি, অশ্লীল কর্মকাণ্ড ঘটারায়নি, আল্লায় জানইন না নি? মাতো না কেনে? আল্লার CC camera ready, আমার আল্লায় সব জানইন, ওয়াকিবহাল। সুবহানাল্লাহ। আল্লায় ফরমাইন, هو أعلم بكم, আমার আল্লায় তুমাতান সব জানইন, বাসাইলটাও জানইন, লুকাইলটাও জানইন, রাত্রেরটাও জানইন, দিনেরটাও জানইন, তুমার আল্লায় সব জানইন। অউ আল্লায় ইয়াদ করিয়া দেইন, বেটিরে ইয়াদ করইন, অহংকারী বেটিরে আল্লায় ইয়াদ করাইয়া দিতরা, অহংকারী বেটারে আল্লায় ইয়াদ করাইয়া দিতরা। যাইন খালি নমাজ ছাড়ইন, বড় বড় মাত মাতইন। যাইন আল্লার নাফরমানি করইন, বড় বড় মাত মাতইন। যাইন আল্লার ঘরর মধ্যে না গিয়া টেকারে উড়াইন, দুনিয়ার মধ্যে খরচ করইন। অউ আল্লায় তান বেটাগিরিরে দম লইবার লাগিন, আমার আল্লায় তানে ইয়াদ করিয়া দিতরা। যখন মানুষ মাটিত নামে, যখন মানুষ ডাউন অইয়া চলে, তখন আল্লার সাক্ষাৎ লাভ করে। সুবহান। যখন মানষে মানুষরে নিজরে ছোট বানায়, আল্লায় তারে বড় বানাইয়া দেয়। যে নিজে বড় বনতো চায়, তারে আল্লায় দপাস করিয়া মাটির মধ্যে মিশাইয়া দেইন। কইন নাউজুবিল্লাহ। মুরব্বি মানষে জানইন, উড়ে বন, উড়ে বন। ঠিক আছে নি মাতিখান? দুস্ত বুজুর্গ আহবাব, আল্লায় ইয়াদ করিয়া দিতরা সব শ্রেণীর এবং বয়সর মানষরে, إذ أنشأكم من الأرض وإذ أنتم أجنة في بطون أمهاتكم. إذ أنشأكم من الأرض। তুমাতানরে যখন বানানি অইছিল মাটি দ্বারা, আল্লায় মাটি দি বানাইছইন নি? خلقتني من نار وخلقته من طين। শয়তানে কইছিল, আমারে বানাইছো আগুন দি, তানে বানাইছো মাটির গতি নিম্নগামী। মাটি একটু ঢিল মারলে উপরেদি উঠে নি না নিচেদি যায়? আর আগুন তলেদি না উপরে দিয়া? মাটির গতি নিচের দিকে, মাটি থাকেও নিচে। সুবহানাল্লাহ। অউ যেন মাটি বায় আপনে আটিয়া যাইন, ডাস্টার চালাইন, রুলার চালাইন, জেসিবি চালাইন, দৌড়াইন, মুড়কাইন, মাটিয়ে কুন্তা কয় নি? মাটিয়ে জারিয়া যার না নি, মাতো না কেনে? কারণ হে মাটি, মা বাপে কুনু সময় পরামর্শ দিয়া কইন না নি, মাটি বনিয়া থাকো, মাটির মানুষ মাটির বনিয়া থাকো। সুবহানাল্লাহ। منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى। আমি তুমাতানরে মাটি দিয়া বানাইছি। উদ্দেশ্য অইলো, ইয়াদ করো, উড়িও না, মাটিত নামো, মাটি ভরে চলো। কউক্কা ইনশাআল্লাহ। মাতরে আমি বাট্টি করিয়ার, তুমারে মাটি দিয়া বানানি এবং এর বাদে নাপাক বীর্যর দ্বারা বানানি। خلق الإنسان من علق। মাটির গতি নিম্নগামী, তুমি নিম্নগামী অইয়া থাকো। আর আলাক যেটা অত্যন্ত নিকৃষ্ট পানি, যে পানির চাইতে বদ পানি আর নাই, নিকৃষ্ট পানি আর নাই, ইটা দিয়া বানাইছি তুমারে, ডাউন অইয়া রইতায়। তুমি ডাউন অইয়া তুমি আমারে স্মরণ করো, আমি আল্লায় তুমারে আপ বানাইয়া দিমু। সুবহানাল্লাহ। দেখো, এর বাদে কইতরা, وإذ أنتم أجنة في بطون أمهاتكم। আর যখন তুমাতানরে ভ্রূণ বানাইয়া রাখলাম আজিন্না, মায়ের পেটের ভিতরে তুমার শরীরের কুনু আকার নাই, তুমার হাত নাই, পাও নাই, চোখ নাই, মুখ নাই, তুমার শরীরো হাড্ডিও নাই। আমি আল্লায় তুমারে ভ্রূণ বানাইয়া দিছি, আজিন্নাতুন, কইন না সুবহানাল্লাহ। এই সময় তুমার কুনু শক্তি নাই মাতিবার, আমি আল্লায় সেই সময় তুমার খাদ্যের যোগান দিয়া গেছি। সুবহানাল্লাহ। আমি চাইলে তুমারে এক টিপায় মার পেটের ভিতরে মারি লইতাম পারলাম না নি অনে? মাতইন না কেনে? অউ আল্লায় ইয়াদ করিয়া দেইন, وإذ أنتم أجنة في بطون أمهاتكم। তুমাতান মায়ের পেটের ভিতরে আমি আল্লায় সময়ে সময়ে খাদ্য দিয়া তুমাতান প্রাণ রক্ষা করছি। ই সময় তুমাতান হাত, পাও, মস্তিষ্ক, ব্রেইন কিচ্ছু আছিল না, দাঁত আছিল না, হাত আঙ্গুল আছিল না, নিজর কুনু শক্তি আছিল না। ভ্রূণ একটা বাক্স আমি আল্লায় বানাইয়া মার পেটের ভিতরে, বাক্সাকারের ভিতরে একটা বলের মতো তুমারে বানাইলাম ভ্রূণ আকারে। ইটা তুমার শুকুর আদায় করা দরকার। এবং তুমি যে উইক আর দুর্বল, ইটা বুঝার লাগিন অন্যতম আমার কোরআন। কোরআন অখান খুলো না, আমার কোরআনে কই দিবো তুমি দুর্বল, সবল নায়, তুমি গুনাগার, তুমি নেককার নায়। এর লাগিন কুনু মানুষে নিজরে নেককার মনে করতো নায়। আউলিয়া কেরামর অভ্যাস ছিল, এখনো আছে, তারা নিজে নিজরে গুনাগার মনে করে, এই দুনিয়ার নিকৃষ্ট মনে করে। কারণ আলাক দিয়া বানাইল, আর মাটি তিন দিয়া বানাইল। মায়ের পেটের ভিতরে দুর্বল অবস্থায় আমি ছিলাম, এখন আল্লায় আমারে সবল বানাইলা। এর বাদেও আল্লাহ তুমার কাছে আমি দুর্বল। এর লাগিন আল্লাহু আকবার যখন আজান অয়, আল্লাহু আকবার, আল্লাহু আকবার, তখন বন্দায় কইতো, আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহ তুমি আকবার, আমি আসগার, তুমি বড়, আমি ছোট, তুমি সবচাইতে বড়, আমি সবচাইতে ছোট। কইন না সুবহানাল্লাহ। আল্লাহ তুমি সবচাইতে বড়, আকবার, আমি সবচাইতে ছোট, আসগার, সব থাকি আমি ছোট। ও আল্লাহ, তুমার সম্মান ঊর্ধ্বে, আমার সম্মান মাটিত, আমার কুনু সম্মান নাই, আমার কুনু প্রশংসা নাই। যাইন নিজে বুঝিলাইবা, আমার প্রশংসা নাই, সব আল্লাহর। এই আল্লাহ ইলা অত রেজিল নায় যে আল্লায় খালি প্রশংসা পাইয়া জমাইয়া রাখইন, না, না। যাইন যত প্রশংসা করইন আল্লাহর, আল্লায় প্রশংসা আবার তানে ঘুরাইয়া দিয়া, তান গাঁওর মাঝে, এলাকার মাঝে, দেশর মাঝে, তানে আল্লায় প্রশংসিত করাইয়া, সম্মানী বানাইয়া ঘুরাইলইন। আল্লাহু আকবার কউক্কা। তার মানে আপনে কইলা আলহামদুলিল্লাহ, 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 কইবা নি? এখন কউক্কা, এখন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, জোরে করে। আলহামদুলিল্লাহ, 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 আলহামদুলিল্লাহ। এই সারার প্রশংসা, আল্লাহর প্রশংসা আমরা এই মসজিদ থাকি সারায় আমরা করলাম, এই প্রশংসা আল্লাহর কাছে যায় এবং এই প্রশংসা আল্লায় ঘুরাইয়া দিয়া আমরারে প্রশংসিত বানাইয়া এই জমিনো সম্মানী বানাইলাইন। সুবহানাল্লাহ। এর লাগি রাঙ্গাউটি হুজুর রহমতুল্লাহ আলাইহি, বাঁশকান্দি সাব রহমতুল্লাহ আলাইহি, গোবিন্দপুরি সাব রহমতুল্লাহ আলাইহি, বদরপুরি শেখ রহমতুল্লাহ আলাইহি, বুড়িবাইলি সাব রহমতুল্লাহ আলাইহি, টান্টুর সাব রহমতুল্লাহ আলাইহি, যারা বুজুর্গ গুজরিয়া গেছেন গিয়া, আর আইবা নি? মাতো না। কিন্তু তারার স্মরণ, তারার খিয়াল আর মায়া আমরার দিল থাকি গেছে গিনি? মাতো না। গেছে না কেনে? তারা আল্লাহর প্রশংসা করছিল বেশি করিয়া। আল্লাহর পবিত্রতা বর্ণনা করছে বেশি করিয়া, এরলাগিন কিয়ামত পর্যন্ত তারার প্রশংসা আল্লায় আমরারে দি করাই করাই আনিবা। সুবহানাল্লাহ। আরেক কথা মনো রাখইন, যাইন যত বেশি প্রশংসা করবা, তান স্থান অত ঊর্ধ্বে, তান সম্মান অত ঊর্ধ্বে। আল্লাহর প্রশংসা সব থাকি বেশি কে করছে? চট করি জবাব দেইন। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। খেয়াল করইন, আল্লাহর প্রশংসা নবীর চাইতে কেউ বেশি করছইন না, করতে পারতা নায়। এরলাগিন আজকে অউ জাগার মধ্যে গুগলো লেখইন না, "Who is the most respected person in all over the world?" এই বর্তমানে পৃথিবীর মধ্যে সর্বোচ্চ সম্মানী ব্যক্তি কে? গুগলে আনসার দিব মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সুবহানাল্লাহ কউক্কা। এই নামটা, মুহাম্মদর নাম কুনু মুসলমানে লেখছে না। ইটা গুগলর যাইন মেইন আছইন, চিফ আছইন, গুগলর চিফ আছইন, গুগলর সব থাকি বড় হেড যাইন আছইন, এইন লেখছইন, ইটা লেখিয়া দিছইন সার্চ করিয়া যে নবীজি মুহাম্মদ থাকিয়া রেসপেক্টেড পারসন ওয়ার্ল্ডর মধ্যে আর কেউ নাই। সুবহানাল্লাহ। ফেসবুকর ওনার, ইউটিউবর ওনার, ইনস্টাগ্রামর ওনার, তারারে জিগাইন, "Who is the valuable person in all time, all over the world?" সর্বকালের সর্বসেরা ভ্যালুয়েবল দামি ব্যক্তি কে? উত্তর আসবে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। ওই যে আপনার সত্যরঞ্জন বরা থাকি লাগাইয়া অনেকে নবীর চরিত্র বিরোধী মন্তব্য করইন, কার ক্যারেক্টার সব থাকি উন্নত আছিল? জবাব দিব আপনার পাদ্রী অকলে, বড় বড় মিশনারি পাদ্রী অকলে, আপনার বিশপ অকলে জবাব দিবা, মুহাম্মাদুর রাসূলুল্লাহর character world class character. সুবহানাল্লাহ। মুহাম্মাদুর রাসূলুল্লাহ থাকি আল্লাহর প্রশংসা, মুহাম্মাদুর রাসূলুল্লাহ থাকি বড় স্বামী, মুহাম্মাদুর রাসূলুল্লাহ থাকি বড় আখলাকওয়ালা, মুহাম্মাদুর রাসূলুল্লাহ থাকি বড় মহব্বত করা মানুষরে আর কেউ আইছইন না এবং আইতাও নায়। আল্লাহ, নবীজির শাফাআতে কুবরা নসিব করিও, কউক্কা আল্লাহুম্মা আমিন। এর বাদে আমার আল্লাহ রাব্বুল আলামিনে ফরমাইন, অত আমরারে আল্লায় ছোট বনবার লাগিন কইলা, বুঝা যার নি বা? দুস্ত বুজুর্গ আহবাব, যত বড় বড় আউলিয়া কেরাম গুজরিয়া আমরার সামনে থাকিয়া গেলা, এরা নিজে নিজরে কুনুদিন বড় কইছলা নি? মাতইন না কেনে? না, না, বড় কইছইন না। বাসকান্দি সাবরে লইয়া গেলা উদালিত। ও, মেঘ অয় না, বউত দিন থাকি মেঘ অর না, বুঝা যার নি? মেঘর ঘটনা বেজাইন জানইন আপনারা। প্র্যাকটিক্যাল হনর মানুষ এখনো আছইন, তাইন গপ করছইন। তো একবার দুইবার না, তিনবার হনর মানুষ আইছইন, তানে নেওয়ার লাগিন, গেছইন না, তাইন যাইন না, বুঝা যার নি? কারণ ফিরাসত আর বসিরতর পাওয়ার দিয়া দেখিলাইন তারা। আউলিয়া কেরাম অকলে সূক্ষ্ম দৃষ্টি, অন্তরর একটা চউখ দিয়া দেইন আল্লায়, যে অন্তরর দৃষ্টি দ্বারা না দেখা অনেক বস্তুরে আল্লায় তারারে দিয়া দেখাইলো আইলেন। সুবহানাল্লাহ। যেমন বদরপুর খতমে বুখারীর আগর দিন বা বাদর দিন অলা কিচ্ছু অইবো, বহুত আগে, 90-র আগর কথা কইয়ার, বদরপুরি শেখ থাকতে সময় মাসের থাকি বারোই আইতরা, আরেকজন মানুষ উলঙ্গ অবস্থায় চলাফেরা করের, চৌমাথার তুরা অবাজুত। অত সময় কুনু মানুষ চউখো লাগছে না, হঠাৎ একটা দোকান থাকি টাওয়েল এখান টান মারিয়া বাত গাইলাইয়া অখান বেরাইছে। বেরাইয়া কয়, "ও হিয়াল, কুকুর, মেকুর, শুয়র অতা আছলা, ও এখন একগু মানুষ আর অবায়দি, তুরা পর্দা করা লাগবো।" কউক্কা না সুবহানাল্লাহ। সুবহানাল্লাহ। বদরপুরি শেখ রহমতুল্লাহ আলাইহি আইয়া অউ বেটারে আঞ্জা করি ধরিয়া গালর মধ্যে একটা বুসা খাইলা, কইন না সুবহানাল্লাহ। গালর মধ্যে বুসা খাইয়া তাইন এক বায়, হেইন এক বায়, কারণ তারা তারারে চিনিলাইছইন বসিরতর পাওয়ার দিয়া। ঠিক তেমন ভাবে বাসকান্দি হুজুরে তিনবার ঘুরাইয়া দিলা, "না, না, ইনো না, ইনো না, ইতাম না, ইতাম না", বুঝছো নি বাবা? সংক্ষেপ মাতিতা, কম মাততা, "ইতাম না।" 3 বছর মানু আওয়ার বাদে কিছু আরো গণ্যমান্য বয়োজ্যেষ্ঠ কিছু মানুষরে বানাইয়া ফাটাইলা। ইয়ং অকল আছলা, কাম অইছে না। এরা আইয়া পাও আতে ধরিয়া মাফ চাইলা, "হুজুর, আমরার ভুল অইছে, হয়তো গুনার মধ্যে আমরা আবদ্ধ, এর লাগি আসমান থাকি মেঘ দিতরা না, আমরা আর গুনা করতাম নায়।" আপনে আগুয়া। হুজুর না, অউ লামডিং থাকিয়া গাড়ি গুড়ি আয়, আর আত্তি বারোইবা করি মানুষ অনো উবাত থাকইন, আত্তিরে ডরাইয়া, আর তুমরা ডাকাতি করো, চাক্কু মারো তুমরা। কউক্কা নাউজুবিল্লাহ। কউক্কা সুবহানাল্লাহ। চাক্কু মারা বাদ দিবায়নি? বলে, "জি অয়, বাদ দিমু।" মানুষর গেছ থাকি টেকা চুরি করা বাদ দিবায়নি? ডাকাতি করি না বাদ দিবায়নি? বলে, "জি অয়, বাদ দিলাম।" আগে অউ ওয়াদা অগু এলাকাত থাকি লইয়া দেও, ফোন নাই তো, অতা গেছইন ফিরিয়া, এলাকার মানুরে জমানি অইছে, কান্দা গুটা করিয়া ওয়াদা লওয়া অইছে, বলে, "আর আমরা মানুষরে অপহরণ, ছিনতাই, ডাকাতি, চুরি করতাম নায়, পথঘাটর মানুষরে গাড়ি আটকাইতাম নায়, লঙ্কা উদালিত হামাইবার সময় লামডিং থাকি আর ইতা করতাম নায়।" অখান মানার বাদেউ তাইন গেছে। গিয়া জলসার দাওয়াত অইছে, আল্লার বান্দারে নেওয়া অয় জিপসি অথবা ট্যাক্সি, ভুলি গেছি। অউ জিপসির কুনু দোয়া নাই যাবো, আর বুঝা যার নি? দোয়া নাই। দোয়া শুরু করবার আগে জিপসি অথবা ট্যাক্সির ড্রাইভাররে কইছইন তাইন, বিলে, "ই বন্দ থাকি ইগু বাদে গিয়া উঠিতে পারতো না", বুঝা যার নি? তাইন দেখতরা না নি? বসিরতর পাওয়ার দিয়া। অউ হগুরে কইছইন, "জিপসি অখান নেছাইন, অখান তোরা হরাছ, হরাছ না, অখান তোরা অন থাকি নেছ না, অখান তোরা অন থাকি নেছ না।" সুবহানাল্লাহ কউক্কা। ইগে কয়, "অউ লামিলাম, তাইন নিবার লাগিন কইন কেনে?" অউ বাদে ফাম ছুটিছে। সর্বশেষে তারারও খিয়াল আর না, জিপসির ড্রাইভারও বুঝের না মাত ইখান, আমরা যেলা বুঝিয়ার না এখন। দোয়ার আগে কইতরা জিপসি অখান হরাও। অউ বাদে আল্লার বান্দায় খালি হাত উঠাইয়া কইছইন, "ও আল্লাহ, তুমি তো দেখরায় কিওর লাগিন আমরা ইনো জমিছি।" সুবহানাল্লাহ। দুস্ত বুজুর্গ আহবাব, আল্লাহ রব্বুল আলামিনর জাতর কসম খাইয়া আল্লার বান্দায় কয়, বাঁশকান্দি হুজুরর আত আসমান বায় উঠতে দেরি, আসমান ভাঙ্গিয়া মেঘ আইতে দেরি নাই। লগে লগে এক ডাক দিলো, আর মেঘ আইলো, আর সোনার চান্দর জিপসি যেখান, অউ এখন আর আখতা যুদি হুকনা মাটিত মেঘ দে, কেমন ফিসলা অইবো? অউ বাদে বকিছইন, আগে কইছি নিছত না, আগে কইছি নিছত না। এবার ঠেলিয়া, মানষে বাক্কা কইছে না, ঠেলিয়া, এর বাদে নিয়া অখান এন্ডিত উঠাইয়া নিছইন। জোরে কউক্কা সুবহানাল্লাহ। কেনে? আল্লায় তান কথা হুনছইন এর লাগিন, কারণ তাইন আল্লার কথা শুনিয়া চলছইন। সুবহানাল্লাহ। যার আনুগত্য বেশি, তার সম্মান দুনিয়ায় আখেরাতেও বেশি। সুবহানাল্লাহ। যার আল্লার ভয় দুনিয়ার মধ্যে বেশি, আল্লাহ রাব্বুল আলামিন কিয়ামতের দিন ভয়হীন হিসাবে উঠাবেন। দুনিয়ার মধ্যেও ভয় নাই, কিয়ামতর দিনও ভয় নাই। দুনিয়ার মধ্যেও শান্তি, আখেরাতর মধ্যেও শান্তি। দুনিয়ার মধ্যেও চैन সুকুন, আখেরাতর মধ্যেও চैन সুকুন। দুনিয়ার মধ্যেও ইজ্জত, আখেরাতর মধ্যেও ইজ্জত। কইন না সুবহানাল্লাহ। যাইন যত বড় দামি অইবা, আল্লাহ রাব্বুল আলামিনে অত বড় সম্মানী দুনিয়ার থাকি বানাইয়া বিদায় লইবা। সুবহানাল্লাহ। আউলিয়া কেরাম অকলর ইতিহাস, সাম্প্রতিক ইতিহাস, পুরনা ইতিহাস দেখার দরকার নাই। সাম্প্রতিক ইতিহাসগুলা যদি আমরা তাকাই, তাহলে আমরা দেখতাম পারমু ইনশাআল্লাহ যে আল্লাহ তাআলায় মায়ার বান্দা বানাইয়া দুনিয়াত যারারে দেইন, এরা হুরু অইয়া থাকে। অখান আমার মকসদ, বুঝছইন তো? আলহামদুলিল্লাহ। এর বাদে আমার আল্লাহ রাব্বুল আলামিনে কইন, এর লাগিন, ফালা তুজাক্কু আনফুসাকুম, তুমরা নিজে নিজরে বড় কইও না। নিজে নিজরে কউক্কা ইনশাআল্লাহ। কুনু মতে, কুনু মতে যাহাতে তুমাতান মুখর ভিতরে থাকিয়া ইখান আয় না, আমি ছাড়া ইনো আর কিগু আছে লিডার? ইলা আছে না? ই মাত ইখান আমি শেষ করি দিমু রে। ইগুর দ্বারা অইতো নায়, ইগুর দ্বারা অইতো নায়, হেন দ্বারা অইতো নায়, ইনো আমি যাওয়া লাগবো। কউক্কা নাউজুবিল্লাহ। দোস্ত বুজুর্গ আহবাব, কে পরহেজগার, কে আল্লার কাছে দামি, কে যোগ্য, ইখান আল্লায় জানইন। ও আল্লাহ রাব্বুল আলামিনে তান মকসদ অইলো ইবাদত তুমি বাড়াও, ইখলাস তুমার দিলর মধ্যে বাড়াও, জিকির তুমি বাড়াও, তওবা তুমি বাড়াও, বড় বড় গুনাহ তুমি ছাড়ো, তুমি ফাওয়াহিশ ছাড়ো, তুমি লামাম ছাড়ো, লামাম ত্যাগ করো। আমি আল্লার ক্ষমা বড় বিস্তৃত বাগান আমার ক্ষমার, তুমি দেখো, ক্ষমা চাও আমার কাছে, আমি তুমারে দামি বানাইয়া দিমু, তুমি নিজে নিজরে দামি কইও না। কইন না ইনশাআল্লাহ। ফালা তুজাক্কু আনফুসাকুম, মানুষ তখন নিকৃষ্ট অইযায়, মানুষ তখন ভ্যালুলেস অইযায়, যখন তার সম্মানরে মানুষর কাছে ফুটাইতো চায়। ও আল্লায় কইতরা, তুই জানোস নি তোর দাম কতখান? তোর আল্লায় জানইন। ও আল্লায় ফরমাইন, "হুয়া আ'লামু বিমানিত্তাকা।" তাইন জানইন কার ভিতরে তাকওয়া আছে, কার ভিতরে আল্লার ডর আছে, পরহেজগার কে আমি আল্লা জানি। সুবহানাল্লাহ। তোর আল্লা জানেন, তুমার আল্লা জানেন, আপনার আল্লা জানেন, আমাদের আল্লা জানেন কার ভিতরে তাকওয়া, আল্লার ডর আছে, ভয় আছে। কুন বেটিয়ে আল্লারে ডরাইন, আল্লায় জানইন না নি? মাতইন না কেনে? কুনু বেটিরে আপনে নেগলেক্ট করতে পারইন, গরিব কইতে পারইন, এই এলাকার বেটি, কিন্তু রাইত তাহাজ্জুদর সময় আপনে মোটরর ডাক যেলা ডাকে, ওলা নাক ডাকাইয়া ঘুমারায়। কাইল ট্রেইনো ঘুম অইছেও না আমার, একটু ডাকর কারণে সিধা বম ফাটে রাখছে। শ্বাস টানতে এক বম, ছাড়িতে এক বম, ঠেলা মারি হিয়ালর লাখান চায় ওলা। ফিরিয়া আবার ডাক শুরু অয়, আস্তাটা রাইত ওলা ডাক, ডাক আর ডাক। বুঝা যার নি ভাই? দোস্ত বুজুর্গ আহবাব, আল্লার বান্দা বা বান্দি রাইত 1:30টার সময় উঠিয়া, 2টার সময় উঠিয়া আল্লার কাছে ক্ষমা চাইন, মাফ চাইন। আল্লায় জানইন তান নিকটবর্তী বান্দা বান্দি কারা। হুয়া আ'লামু বিমানিত্তাকা। কে আল্লারে ডরায়, কে পরহেজগার, কে আল্লাওয়ালা, আল্লায় জানইন। তুমি মন্তব্য করিও না, অমুক ব্যক্তির ইলিম বেশ নাই, অমুক ব্যক্তির তিলাওয়াত সুন্দর নাই, অমুক ব্যক্তির রুকু ঠিক নাই, অমুক ব্যক্তির সিজদা ঠিক নাই। বুঝা যার নি? হেন চ্যানেলো সাবস্ক্রাইবার বেশি, আমার চ্যানেলো কম। হেন কিছু জোর করিয়া বাড়ায়, আমি তো ইলা বাড়াই না। আমার অত বাড়ি গেছে, হেন আবো কম রইছে। হেন 200 থাকউক না, টাটা পড়িয়া মরউক না, আমার অগু খালি বাড়উক না। কইন না নাউজুবিল্লাহ। দোস্ত বুজুর্গ আহবাব, কে আল্লার কাছে দামি, কার নিয়তো আছইন আল্লাহ, আল্লাহ, আল্লাহ। ও মুফাসসিরিনে কেরাম অকলে ফরমাইন, যখন বড় গুনা ছাড়ি দিলায় আল্লারে ডরাইয়া, অশ্লীল কাম ছাড়ি দিলায় আল্লারে ডরাইয়া, লামাম ছাড়ি দিলায় আল্লারে ডরাইয়া, তখন তুমার জুবান বায় আইবো আল্লাহ, আল্লাহ, আল্লাহ। তখন বান্দায় আল্লার ডাকে সাড়া দিবো, "ওয় আল্লাহ, তুমি করায়, ইয়া আইয়ুহাল্লাযীনা আমানু উযকুরুল্লাহা যিকরান কাসীরা।" আল্লায় কইন, বাজারো যাইতে আমি কই, ইল্লাল্লাহ, ইল্লাল্লাহ, ইল্লাল্লাহ। যখন মানষে বড় গুনা ডরায় বাদ দিলায়, ছোট গুনা ডরায় বাদ দিলায়, তখন মালিকর লগে সম্পর্ক আরো সুন্দর দৃঢ় অয়। তখন মালিকের গুলামে কথাবার্তা চলে নমাজর মাধ্যমে, সুবহানাল্লাহ। তখন নমাজো বান্দায় মজা পাইলায়। সব সময় মউতর ডর মনর ভিতরে থাকে। রানীঘাট এলাকার মধ্যে শিলচর সবে চিনইন, 17 বছরর ছেলে লগে লগে অ্যাক্সিডেন্টে স্পট ডেড অইগেছে, কইন নাউজুবিল্লাহ। দোস্ত বুজুর্গ আহবাব, যে সমস্ত যুবক ভাই অকলর আব্বার টেকা আছে, মার টেকা আছে, ভাইয়ের টেকা আছে, পাঁচ ওয়াক্তর নামাজ পড়ে, কিন্তু বাইক রেসে চালায়, অইতো পারে না। যারা নমাজি, পাঞ্চুয়াল নমাজি, এরা শিকড় খায় না। যারা পাঞ্চুয়াল আল্লাহ আল্লাহ করনেওয়ালা, এরা চুল লম্বা করে না। যারা পাঞ্চুয়াল নমাজি, এরা নিজরে অহংকার দর্প ভরে মাটির মধ্যে চলে না, 180-র মধ্যে স্পিডে গাড়ি চালায় না। যারা আল্লার ডর ভিতরে নাই, তারাই দর্প ভরে জমিন বায় চলে, দুমা উড়াইয়া চলে, মানুষরে দেখাইতো করি আগে গিয়া, বুঝা যার নি? আগে যাওয়া সম্ভব অর না। তুমি বাইক চালাইয়া রেসে আগে যারায় না, বরং আগে তুমি কবরর মধ্যে যাইবার লাইন বানারায়। বিভিন্ন রাস্তার মধ্যে দেখা যায় যুবক ভাই অকলে 80 এবং 100 প্লাস। দয়া করিয়া যুবক ভাইয়াইন্তর পাওত ধরিয়া কইয়ার, মসজিদ মুখা অও, আল্লার লগে মহব্বত লাগাও, বাইক চালাও দিনর রাস্তায়, বাইক চালাও তবলিগ মুখা, বাইকর রেসরে কামো লাগাও দিন মুখা, বাইকর রেসরে কামো লাগাও নমাজ মুখা, বাইকর রেসরে কামো লাগাও আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। যখন মানষর জিকির বাড়ে, জবানে জিকির বাড়ে, তখন তার জিসমানি জিকির বাড়ি যায়। বুঝা যার নি? যখন জবানে জিকির করে, তখন বাকি শরীলর মধ্যে এফেক্ট অয়। যেলা গান মানষে শুনে, গান কান দিয়া হুনে না নি, মাতো না কেন? কান দিয়া শুনে। যখন গানর মজা আয়, তখন এমনে করে। পাওয়ে আতে আস্তা শরীরে লড়ে না নি, মাতো না কেনে? গানর আসর বডির মধ্যে যায় এবং গানর আওয়াজর লগে জুতা দিয়া, পাও দিয়া, মুখ দিয়া, গর্দনা দিয়া, শরীর দিয়া, বুক দিয়া, ওটা করে না নি, মাতইন না? ইটা আসর পড়ে। যখন জুবানে কইবো, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, কলবর এই বাড়ির লগে শরীরর মধ্যে এফেক্ট করে, সাইড এফেক্ট যেগুলো হয়, বুঝা যার নি? এই পার্শ্ব প্রতিক্রিয়া যে একটা, ইটা খালি খারাপ নায়, মনে করইন না জানি। সমালোচনা খালি খারাপ নায়, সমযোগ আলোচনা, ইটারে কয় সমালোচনা। আর এর আগে কিতা কইছি? পার্শ্ব প্রতিক্রিয়া। শুধু বাদ অয় নায়, সাইড এফেক্ট আর ব্যাড এফেক্ট দুইটা জিনিস। কইন না সুবহানাল্লাহ। এই যে পার্শ্ব প্রতিক্রিয়া, যখন জুবানে আল্লাহর নাম লয় আর তার পার্শ্ববর্তী এলাকার মধ্যে এফেকশন দেখা যায়, প্রতিক্রিয়া দেখা যায়, এই জবানি জিকিরে তারে জিসমানি জিকিরর মধ্যে বদলাইয়া নমাজি বানাইয়া দিলাইবো। সুবহানাল্লাহ। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। এর বাদে তখন হে আল্লাহর প্রশংসা উঠিতে বইতে করব, দুখ পাইলেও কইব আলহামদুলিল্লাহ, সুখ পাইলেও কইব আলহামদুলিল্লাহ, ফুয়া পাইলেও কইব আলহামদুলিল্লাহ, ফুড়ি পাইলেও কইব আলহামদুলিল্লাহ, কিচ্ছু না পাইলেও কইব আলহামদুলিল্লাহ, খালি ফুয়াইন পাইলে কইব আলহামদুলিল্লাহ, খালি ফুড়িন পাইলে কইব আলহামদুলিল্লাহ। কইন না আলহামদুলিল্লাহ, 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 আলহামদুলিল্লাহ। নবীজি ফরমাইন, আলহামদুলিল্লাহি আলা কুল্লি হাল। হর হালতো তুমি কও আলহামদুলিল্লাহ। মেঘ আইয়া আলু ভিজি গেছে নি, আলহামদুলিল্লাহ। ধান নষ্ট অইছে নি, আলহামদুলিল্লাহ। 25 মন পাইছি, আলহামদুলিল্লাহ। অউ আপনার তাকওয়ার স্তর বাড়তে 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 আপনে আল্লাহর কাছে দামি অইবা। কইন না সুবহানাল্লাহ। দামি অইলা। ওয়াসাব্বিহুহু বুকরাতাও ওয়া আসীলা। তখন সকাল এবং সন্ধ্যা শুধুমাত্র আল্লাহ, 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 সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। তখন মানুষে বুঝবো হাদিসটা, মাসালুল্লাযী ইয়াযকুরু রাব্বাহু ওয়াল্লাযী লা ইয়াযকুর মাসালুল হাইয়্যি ওয়াল মাইয়্যিত। যারা জিকির করে আর যারা জিকির করে না, তারা অইলা জিন্দা আর মুর্দার লাখান। বুঝছইন নি মাত? যারা জিকির করে, মাসালু আল্লাযী ইয়াযকুরু রাব্বাহু ওয়াল্লাযী লা ইয়াযকুর, যারা জিকির করে এবং করে না, মাসালুল হাইয়্যি ওয়াল মাইয়্যিত, জিকির করনেওয়ালা জিন্দা, আর জিকির যারা করে না তারা মুর্দা। কইন নাউজুবিল্লাহ। আল্লাহ তাআলা সংক্ষিপ্ত পরিসরে কিছু ব্যাপক অইগেছে, আমরারে বুঝবার, কিছু কথা শিখার থাকলে শিখিয়া আমল করবার তৌফিক আর তান ডর ভিতরে হারাইবার, আমরার যে আন্দাজ আর মেজাজ, ওটার মধ্যে চেঞ্জিং আনিয়া আল্লাহ রব্বুল আলামিনর খাশিয়তর মহব্বতর সমুদ্র ডুব দিবার লাগিন যদি সামান্যতম একটু এফেক্ট আপনারার দিলো আয়, তাইলে আমল করবার তৌফিক আল্লায় দেউক্কা, কউক্কা আল্লাহুম্মা আমিন। সুদ, মদ, জুয়ার থাকি, শিকড় ইত্যাদি থাকি যুবক ভাইয়াইন্তরে বাঁচাইয়া, যুবতী বইনাইন্তরে মোবাইলর বিভিন্ন ভিডিও গেমস অকল থাকি বাঁচাইয়া, কমেডি ভিডিও থাকি বাঁচাইয়া, হাসিবার ভিডিও থাকি বাঁচাইয়া, কান্দিবার আসবাব বার করিয়া, আল্লাহর ডরে চউখর পানি ফালানেওয়ালি বইনাইন যদি এখন জন্ম অয় না, বাড়ইন না, মা বইনাইন পরহেজগার অইন না, আব্দুল কাদির জিলানী, রাঙ্গাউটি, বাসকান্দি আর আইবার লাইন আছে নি? মাতইন না কেনে আপনারা? এরার লাইন ধরানি লাগবো। শাহবাদী হুজুর ফরিদ সাবর নাম হুনার বাদে মানুষর দিলো মায়া লাগে না নি? বাসকান্দির আলিমুদ্দিন সাবর নাম হুনলে মায়া লাগে না নি? রাঙ্গাউটি হুজুর রহমতুল্লাহ আলাইহি জমিনো নাই, মায়া লাগে না নি? আহমদ নামটি কি মধুর, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর, আহমদ নামটি কি মধুর। নামর মধ্যে অত মজা যে শুধু আল্লাহ আল্লাহ করতা। এখন আপনে গাইতরা গান, শুধু গাইতরা গান, তখন মৌতর সময় মানষে কইবো কে গায় গান, কবরর মধ্যে যাওয়ার বাদে কইবো, "গে গায় গান।" যদি আল্লাহ আল্লাহ করিয়া মরইন, আল্লায়ও মায়া করবা, মানষেও গাওয়া দিবা, ই মানুষ আল্লাহ আল্লাহ, আল্লাহ আল্লাহ, আল্লাহ করনেওয়ালা। আল্লায় আমরা সারারে কবুল করউক্কা, আর আজকের জমাতরে, মজমুয়ারে আল্লায় কবুল করিয়া মুকাররিরিন কনেওয়ালা, সামিঈন তামাম শুননেওয়ালো, সবর হুনারে আর কওয়ারে আল্লায় মুন্তাজিমিন অকলর ইন্তেজাম করারে জন্নত দি আল্লাহ বদলাইয়া দেও, আমিন। আল্লাহ, ইন থাকি উঠিয়া যাইবার আগে আগে আমরারে মাসুম বেগুনা বানাইয়া দেও, কও আল্লাহুম্মা আমিন। ওমা আলাইনা ইল্লাল বালাগ, ওয়া আখির দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।